জীবনর হদুয়া হাম আছে দে এগুন বউ ফোয়ার লই শেয়ার গরি ন ফারে। এগুন আশেক আর মাশেকর লই শেয়ার গরা ফরে। العاشق والمعشوق لا ينام، قم قم يا حبيبي كم تنام। আছে না? আশেক আর মাশেকর লই মিলাইত ফারে দে এগুন আর দুনিয়ার লই মিলাইত ন ফারে। আলী, আঁই সিদ্দিক আকবর যেত্তে মারা যাইয়ুম, তোমার হাত দিয়ে আমি সিদ্দিক আকবরকে একটু গোসল দিও। 10 দিনে আঁরা হিসাব গরি দে 69গো মাজার ভাঁই ফেলাই দে। হদিনে? 10 দিনে। অনরা যারা মোবাইল ঘাঁডন তারা তো হইত ফারিবো, আর মুরব্বি অল তো এক্সপায়ার ডেট গিয়ে গই, তারা তো ইতালত নাই। কারণ যারা মোবাইল ঘাঁডে তারা হইত ফারিবো, টেলিভিশনত বেক খবর হঅর না, হদুয়া লুকাই ফেলাত্তো। কিয়ল্লাই? 10 দিনর মইধ্যে প্রায় 69গো মাজার বাতেল অলে, নবীর দুশমন অলে ভাঁগি দিয়ে দে। হদিনে? 10 দিনে। আঁই এগুন 15-20 বছর আগে ওয়াজত হইলাম। এক সময় বাতেল অলে ইক্কিনি সুযোগ ফাইলে ইতারার প্রধান টার্গেট থাইবো দে মাজার ভাঁই ফেলন। কেডো বাতাস গলে গিয়ে না, বেগুনে ঠিক ন হইলে দে। কে উত্তর মিক্কে এডে যুদ্ধ চলের না, জোরে গরি হঅ। বাতেল অলে ইক্কিনি সুযোগ ফাইলে ইতারার প্রধান টার্গেট থাইবো দে কি ভাঁগি ফেলন? মাজার ভাঁগি ফেলন। কারণ ফইল্লা মাজার ভাঁগা শুরু গরি দে হত্তুন হইতারা না? সৌদি আরবত মসজিদে নববীত্তুন মাজার ভাঁগা শুরু অইয়ে। হনে ভাঁইঙ্গে? আব্দুল ওয়াহাব নজদি। আব্দুল ওয়াহাব নজদি জান্নাতুল বকি শরীফত, মদিনা শরীফত 17উয়া মাজার আছিল। মা খদিজা রদিয়াল্লাহর মাজার, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মাজার, হযরত আব্বাস রদিয়াল্লাহর মাজার, হযরত ইমাম হাসান রদিয়াল্লাহর মাজার, হযরত জুবাইরের মাজার, আঁর রসুলর চাইর পুত্রর মাজার। এই 17উয়া মাজার গুম্বেজওয়ালা সর্বপ্রথম ভাঁগি ফেলার দিবার নাম আব্দুল ওয়াহাব নজদি। শেষ পর্যায়ে লানতর বরকা ফিন্দি গরাই গরাই খোদার লানত ফাইয়েরে তে জাহান্নামত মরিয়েরে গেইয়ে গই। কিন্তু ইতার কিছু উত্তরসূরি বাংলাদেশত থাই গেইয়ে গই। ঠিক না? মাজার ভাঁগন মানে খোদার লই দুশমনি শুরু গরন। من عادى لي وليا فقد آذنته بالحرب। যারা আল্লাহর অলি অলর লই মস্কারি গরিবো, বেয়াদবি গরিবো, আল্লাহ তারার লই যুদ্ধ ঘোষণা গরি গিয়ে। বাঁচিবার হনো সুযোগ নাই। আছে না? এক্কা বড় গরি আছে না? কুমিল্লার মইধ্যে, কুমিল্লা এক্কান জামে মসজিদের খতিব বাতেলেরই ওয়াবি মৌলভী আবুল কাশেম। কি নাম কইলাম? এডে তো বেয়াগ্গুন আঁরা চিটাঙত আইয়েরে কিছু মানুষ সুন্নি অইয়ে দেরি। কও না। এইলে কিছু মানুষ সুন্নি দরবারি মানুষ অইয়ে। ধরো না, এডে বার ডিস্ট্রিক্টত গেইয়ে দে শতে 20 জন। সুন্নি আছে দে শতে 80 জন আছে দে জাহান্নামি। এসে কর নি। 20 জন আছে দে দরবারি সুন্নি, 80 জন আছে দে। ইতারা আড়ি আইন ন ফারে দেরি তারার লগে। এ মৌলভী আবুল কাশেম শুক্রবারে মসজিদত উতলি দিয়ে মুসল্লি অলরে, চলো, মাজার ইয়ান ভাঁগি আই গই, ইয়ানত শিরিক চলের, ইয়ানত বেদাত চলের, ইয়ানত মদ খার, ইয়ানত গাঁজা খার, মুসল্লি বেয়াগ্গুনরে কি গরি দিয়ে? উতলি দিয়ে। ইতে উদ্দা যাই, আবুল কাশেম উদ্দা যাই, ও ভাই, মাজার তো ভাঁইঙ্গে ভাঁইঙ্গে মাজারত আগুন ফইজ্জন্ত লাগাই দিয়ে। আল্লাহর মাইর বউত ধরো, এক মাস যাই ন ফারে, এই আবুল কাশেমরে বোলা ফোক হঁরাই আঁর ফুতরে। বোলা ফোক, এডে আরশোলা হঅ দেরি বেরে। বোলা ফোক আঁর ফুতরে হঁরাই, ইতরে হঁরাই হঁরাই ইতর ফুয়ারে উদ্দা ন ছারে। বাপ ফুত তিনজন। দে দে ডাইরেক্ট জাহান্নামত গেল গই দে। ডাক্তরে কঅ দে এইল্লা মৌলইরে এইল্লা খাই ফেলাইতে আঁই জীবনত ন দেখি। তইলে মাস যাই ন ফারে, যেইল্লা নাচি নাচি মাজার ভাঁইঙ্গে, বাপ ফুত তিনজন এইল্লা নাচি নাচি মরিয়েরে জাহান্নামত গেইয়ে গই। মনকির নকিরে কঅ দে ইতারে ফুছার লঅন বেকার। ডাইরেক্ট কান্দত লই দিয়ান ফরজ অইয়ে জাহান্নামত। গেইয়ে গই। মাজার ভাঁগি ফেললে। কত্তর বেয়াদব, গোস্তাখে রসুল, ন মাইত্তো, আদব গরি বইয়ো। মাজার কা ভাঁগিলি? হদে মাজারত গাঁজা খার। মাজার কা ভাঁগিলি? মাজারত মদ খার, মাজারত শরাব খার। ইয়াল্লাই মাজার ভাঁগি ফেলাই দে। বেআক্কলর উগ্গো লিমিট থাকে। ইবা হায়দর হাজার ফরি গেইয়ে গই। বেআক্কলর উগ্গো কি থাকে? ইবা লিমিটর বারে গেইয়ে গই বেআক্কলত। মাজারত গাঁজা খার ইয়াল্লাই মাজার ভাঁগি ফেলাবি নি? মাথাত উকুন অইয়ে বুলি মাথা বাইরগা ভাঙি ফেলাবি নে? না চুল আঁচাই দিবি, নইলে উকুনর ওষুধ দিয়েরে মাথাও ঠিক গরিবি, ঠিক নে? মাথাত উকুন অইয়ে বুলি কি মাথা বাইরগা ভাঙি ফেলাইবে না? নইলে উকুনর ওষুধ দিবি, নইলে মাথাও চুল্লুন। ঠিক নে? তো তুই মদ খার বুলি মদতিরে না দুঁরাবি, তুই মাজার কা ভাঙর? রাতি আরামে ঘুম যাইবার লাই মশারি টাইক্কো, হঅ না। এডে মশা গলি গিয়ে বুলি মশারিত মশারি জ্বালাই দিবা না? হঅর নি? তুই মশা না মারিবি, তুই মাজার কা ভাঙি ফেলর? নাকর আগাত উগ্গা মাছি বইস্যে। বিরক্তি লার বুলি নাক কাডি ফেলাইবে না? না মশা ইবা দুঁরাইবে? তো তুই মাজার কা ভাঙি ফেলর, মশা ইবা না দুঁরাবি? কুত্তা উগ্গা লইয়েরে মসজিদত মুতি দিয়ে, ফেশাব গরি দিয়ে। কি মসজিদ ভাঙি ফেলাইবে না ধুই ফেলাইবে? ইটা ডাইরেক্ট কদে মসজিদ ইন ভাঙি ফেলা। তইলে এগুন, তইলে জন্ম শুদ্ধ ন অয়। যারা আল্লাহর অলির মাজার ভাঙ্গে এগুনর জন্ম। আঁর ফুতাইনে ট্যাবলেট খাই ফেলাই ফাল্লা। ওয়াবি অলর হনে ট্যাবলেট খাই ফেলাই, জোরে হঅ না। জন্ম শুদ্ধ। যারা আল্লাহর অলির মাজারত আঘাত দিয়ে তারা জন্ম শুদ্ধ ন অয়। ইয়ান ইমানর হতা অইয়ে, ফেরেশতা লেখি ফেলাইয়ে। আর যারা ন মাতি থাইক্কো তোরা ফুতাইনরে ধরিবো। অপেক্ষা থাক। বই থাকো ফুতর ফুতাইন। অপেক্ষা থাক। তইলে এক্কান গেল। তইলে আল্লাহর অলির মাজার ভাঙ্গি হনো ফুতে রক্ষা ফাইতো ন। কিয়া? অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। আল্লাহর বন্ধুর লই বেয়াদবি গরি হনো মানুষ ফার ফাইবো না। আল্লায় কোরআনত দলিল গরি কিতা না? ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। সাবধান, নিশ্চয় যারা আমার বন্ধু অলি আল্লাহ হবে, তাদের কবরে হাশরে ফুলসেরাতে কুনু ভয়, কুনু চিন্তা, কুনু ফেরেশানি। শুধু ইবার নাই যেন, ইবার লই যিবা বাইজ্জে ইবারও নাই। ঠিক না? ও খাজা গরিবে নওয়াজর লই বাজি গেইয়ে দে ইবার নাম হন, কুতুবুদ্দিন বখতিয়ার কাকি। খাজা শাহ জিকির গইল্লে ইবার জিকিরও গরা ফরে। দয়াল নবীর জিকির গইল্লে সিদ্দিক আকবরর জিকিরও গরা ফরে। সাহাবায়ে কেরামর জিকিরও গরা ফরে। কিয়া? উনার নুরুন নবীর লই বাজি গেইয়ে দে দামি অই গেইয়ে গা জীবনর লাই। কিরে বা? তুই আল্লাহ বাতেল অলত্তুন আরি থাইবি। নমাজ হম ফরো, বেশ ফরো, হনোদিন আঁর রসুলর লই বেয়াদবি ন গরিবি। দাড়ি টুপিওয়ালা মানুষ বেহেস্তত যাইবো দে ইল্লা গ্যারান্টি ন। দাড়ি লাগন, নমাজ ফরন, উন ইমান ন, উন আমল। দাড়ি লাগন, টুপি লাগন, ফেরগুয়া ফিন্দন, এগুন আমল কঅ না। হজ গরন, জকাত দন, ফিতরা দন, সদকা দন, দান খরাত গরন, রাস্তাঘাট বাড়ি দন, এগুন ইমান ন, এগুন কি? আমল। এগুন কি? ইমান কি? ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসার নাম ইমান। ইমান অইলদে জানত্তুন দয়াল নবীরে ভালোবাসার নাম। নইলে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু নুরুন নবীরে দেইক্কে, আবু জাহেলেও দেইক্কে, উগ্গা জাহান্নামত গেইয়ে গই, উগ্গা জান্নাতর আলা মকানত গেইয়ে গই। তইলে দেখার বেশ কম ন? কাবা শরীফত সিদ্দিক আকবরও ঘুইরগে, আবু জাহেলও ঘুইরগে, কিন্তু ইবা জাহান্নামত গেইয়ে গই, ইবা আলা মকান জান্নাতত গেইয়ে গই। দাড়ি টুপির নাম ইমান ন। 22,000 এজিদ বাহিনী। হয়া যা? এন্দু না? যে নামাজর দে। আল্লায় অনরারে জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবেল্লাই গিয়ে দোয়া গরি দে। হনো উগ্গা বুড়া মানুষরে সবুর ভাই, কেউ যদি হয়, "ও জেডা, আঁর চইলর বস্তা আলগাই দঅ", জেডা হদে, "সাইডো।" বস্তা আলগাইম দে বলিবে এহন আর। হদে, "জেডা, বস্তা ইবা তোঁয়ারে দি ফেলাই দে", হদে, "তইলে তুই সাইডো।" কিভাবে নেওয়া পড়ে? এগুনর দে দে ডেটি বইয়ে। আবাজ বাড়ো। আল্লায় জোরে মাতিবার তৌফিক দঅ। বাইরকে ফান লাদে না? বাড়ো। বাড়িলে গম লাদে এরি। ওবা মা বইন অল, অনরা উননত থাকন, প্রজেক্টর তো চলের, আঁই ইক্কা আইস্যুম হতন বাদে। আগে ইক্কা সামালি লই। হদু আগাছা ন হারিলে ফরিষ্কার অইতো ন। কি কর বা? কি কইতাম আছিলাম? ও, আঁর রসুলর ভালোবাসন। এজিদ বাহিনীত 22,000 আছিল। 22,000 এজিদ বাহিনী। আর হোসাইনি মুসলমান আছিল 72 জন। হজন? এ 72 জনর নবী ফরিবারত আছিল দে 22 জন। রসুলর ফরিবারর আছিল দে, মানে আওলাদে রসুলরই। আওলাদে রসুল আছিল দে, আরগুন আশেক। মোট আছিল দে হজন? আর এজিদ বাহিনী দাড়ি টুপি ফেরগোয়ালা টিলাওয়ালা আছিল দে হজন? 22,000। হিন্দু বৌদ্ধ খ্রিস্টান ন, বেগ্গুন এজিদি মুসলমান। নামাজ কালামও ফইত্তো। কে ইমানদার হইবার হনো সুযোগ আছে না এজিদ বাহিনী উনারে? যে ইমানদার হইবো, ইতার ইমান তো গেইয়ে। এই 22,000 এজিদ বাহিনী, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 3,000 কি আছিল? মুফতি সাহেব। 7,000-র ঊর্ধ্বে হাফেজ সাব আছিল, 7,000-র উফরে হাফেজুল কোরআন। তইলে বেক হাফেজ সাব, বেক মুফতিও বেহেস্তি ন, বেক হাফেজ সাবও। ইয়ান দলিল অই গিয়ে গই কারবালাত। নামাজি ফাআ যাইবো, ইমানদার ফাইতে কঠিন অইবো দে। নামাজির অভাব নাই। চঅ গই, বাতেল অলর ফারাত যাইয়েরে, এক এক ফুতাইনর মাথার টিলা অইয়ে দে এত এত। আঁর ফুতাইনে মনে অর দে এডে ঘষে দে ফাল্লা। এত এত টিলা, দেয়াঙ্গের ফাআরত্তুন বড় অইবো। টিলা অল বেয়াগ্গুন খোয়ালত। শুধু ঘষে দে মনে অয়। নইলে আঁরার শেরে মিল্লাত নঈমী সাব হুজুরত্তু হনোদিন এইল্লা টিলা দেইক্কো না? ইমাম হাশেমীত্তু হনোদিন দেইক্কো না? জালালউদ্দিন আল কাদিরত্তু এইল্লা টিলা দেইক্কো না? আঁর হুজুর মৌলানা আহমদ হাসান রহমতুল্লাহ আলাইহিত্তু হনোদিন এত টিলা দেইক্কো না? কি নামাজ তেরা ন ফরে? গাউসে পাক রাদিয়াল্লাহু এশার রুজুরি ফজরর নামাজ ফইজ্জে 40 বছর। ইবাত্তু টিলা আছিল নে? টিলা বেক তোরা জোড়াই দে না। ওই এজিদর যেইল্লা টিলা আছিল, এই টিলা দে দে এডে গলে গিয়ে গই। ঠিক না? এইল্লা ওয়াজ ও ভাই আর কেউ গইত্তো ন। উন এব্বারে সিরা সারা। ডরও গইত্তো ন। ইতে হদ্দে ধরি ইমান নাচুই ফানি আঁর মওতে কুন্দি ধরের। আঁরা তো ঘরত্তুন কলমা ফরি বাআর অই যাই। এক্কান ফতিষ্ঠান শুদ্ধ ন লাগে। মাদ্রাসা অলর উগ্গুয়া ফোয়া নিয়ত গরি মাদ্রাসাত দি দি, মাদ্রাসাত। এই ওয়াবি বাতেল অলে বলৎকার, বলৎকার, ফেসবুক, ইউটিউবত, অয় না? বলৎকার, বলৎকার। আঁর ফুতাইনরে সিসি ক্যামেরা ফইজ্জন্ত কভার ন দেদ্দে। এইল্লা বরবাদ অই গিয়ে। এদিন উগ্গুয়া খবর ফাইলাম দে, হিল্লা বিয়ে। অয় নে? মানে তিন তালাক দিলে, ইবার আর নয়া গরি কি দিয়ে দে? তো হুজুরে হদ্দে, বারে কা দি ফেলাইতে, এই ওয়াবি ইতে হদ্দে, আঁরে দি ফেলাইছো না। ইতে বিয়ে গরি, ও ভাই, মসজিদত কাম গরি দিল দে। 2 ঘন্টার লাই চুক্তি গরি, হত যার গো চিন্তা গরে তুমি। উনর বংশ আল্লায় কি দি তৈয়ার গইল্লো। এই সব। ইতারা বাতল গোস্সর ফাল্লা। একজনে হদ্দে, আঁর বিয়াই উগ্গুয়া ওয়াবি ফরি গিয়ে, হুজুর হন আঁরে চাই হন নি। তোঁয়ার বিয়াইরে আঁরা মনো চিনি ভাই। তুই এনে উনুত থাক। হজম গর। বিয়াইর খোয়ালত জাঁড়ার বাড়ি মার। নসিব খারাপ অইয়ে দে, তুই কি দিবি? মাইয়্যাফোয়া বিয়ে দিয়ে বিয়াইরত। ইয়া তো মাইয়্যাফোয়া অল বউ আইন্যে দে অরিয়ল, গাঁডার আগাত যাই, আরো তিন চারগো বইস্যে। ইন্দি যে ইবো আস্তা গরি, আদাওয়ালা ফান উগ্গুয়া তো সাপ্লাই দিয়ে গালত। বই, আর উগ্গুয়া উন্দিত্তুন মাতি উইট্যে, "ও সালাউদ্দিনর মা," হদে কি? "আঁর বিয়াইরত ডুঁই ফিডা দিয়ে দিবে এতর।" এইবার মাথা লড়াই দিন দে ভাই। ডুঁই ফিডা এক একগুয়া দিয়ে দে এতর, মলাইবে গালত গলাই ন ফারি। মলাইবে, এই শীত কেইলে গালত গলাই ন ফারি এতর। এইবার মাথা লড়িয়ে না। ইবার বই ন ফারে ভাই দিয়ে দূর ঘরত। এত বউ ঘরত ঝাড়ু দিতো আছিল। ফানে বাট্টাটা গল্লো। আঁর বিয়াইনে মনে অদ্দে ফরি গিয়ে গই ডুঁই ফিডা দিবার হতা। ইয়া বাজাই দিয়ে না? এক্কান সোনার সংসার। এই ডুঁই ফিডার লাই হাই ফেলাদ্দে। তোঁয়ারা গোস্সা ন অইয়ো, উন ওয়াজ। উন ওয়াজ। এ ক্ষুদ্র ক্ষুদ্র জিনিসর লাই সংসার ভাঙি, মার্ডার কেসর আসামি অই, বিডাইয়ে লইত ফুয়া দিলে বউত আছে। ঠিক না? অউর অলত্তে এক্কানা কম, ও মাইয়্যাফোয়া অলত্তে এক্কানা বেশি। ও বা, তোঁয়ার মা ফেডর লাই ডুঁই ফিডা ন হায়? প্রজেক্টররে বুঝাই দিবা। তোঁয়ার মা ফেডর লাই মোলা ন হায় না, বউঅরে কথা দেখিলে। মারে মা, সল উগ্গুয়া দিয়ে দাঁতুলি ধরা ন ধরে এত্তর। এত সল দিয়ে দে। আর অমুকর বিয়াইরত। আঁর বিয়াই তো মরি সাফ অই গিয়ে। খবর ন লর। হনো কেউ যুদি ঢুঁই ফিডিয়া মলা ছঅলর লাই যুদি জোর গরি ফুতর বউত্তুন যুদি আদায় গরে দে অয়, এই ফরিবারর লাই সম্পূর্ণ হারাম। ইয়ান ফতোয়া। এই ফরিবারর লাই সম্পূর্ণ হারাম। যুদি মহব্বত গরি দেয় বলতে মহব্বতর বিষয়। আর তুঁই যুদি জোর গরি আদায় গরি দে অয়, এই ফরিবারর লাই জিনিস সম্পূর্ণ হারাম। ফাতলে বিরক্ত অইয়ো না, তারা হদ্দে আঁরারে হইয়ো না, কিন্তু মাইয়াফোয়ার কথা। খবরদার, অনরারে ইশারা দিদ্দে, এইল্লা গরিয়েরে, ক্ষুদ্র জিনিসর লাই। মাইয়াফোয়া তুঁইও বিয়া দিয়ো, তোঁয়ার এন্ডো আইস্যে। তোঁয়ার মাইয়াফোয়ারে কেউ বড় হইলে তোঁয়ার যেন মাথাত লাই যাইবো গই, ফরর মাইয়াফোয়ারেও ঘরর ভিতরে জ্বালাইলে ইতারাত্তু খবর অই যাইবো গই। ঠিক না? আল্লাহ আঁরারে আমল গরিবার তৌফিক দঅক। ভাই অল, মুরব্বি অল, ইদানিং বাতেল অকলর চচ্চরি বাড়ি গিয়ে গই, বাতেল অকলর তৎপরতা বাড়ি গিয়ে গই। আঁরা যিয়ান চোগে দেখির। তই সাবধান থাকিবেন, চোখ-কান খোলা রাখিবেন। আল্লাহ, আল্লার রসুল খুশি অয় দে এরকম কাম্মুন গরিবেন। বড় গরি হন। আরো বড় গরি হন, সুবহানাল্লাহ। ইবা মেরাজর চান, আঁর ভাই ওয়াজ গরি গিয়ে। এ মাসর মইধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস শরীফ। যিবার মৃত্যুর টাইমত কফালর মইধ্যে লেখা উডি গিয়ে গই, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। ইবা আল্লার বন্ধু আছিল দে, কোরআন শরীফর আয়াতর মতো লেখা উডি গিয়ে গই কফালর মইধ্যে। খাজা গরিবে নওয়াজ। আল্লার অলি অল বড় হষ্ট গরিয়েরে ইসলাম ইয়ান সাধনা গরিয়ে দে। আঁরা মানা মারির দে। আর আল্লার অলি মাজার ভাঙি ফেলার দে। এডে গাট্টি অল ইসলাম ন দেখায়। এডে তবলিগি ইসলাম ন দেখায়। এডে ইসলাম দেখাইয়ে দে বাংলার জবিনত এগুন আল্লার অলি অলে। 360 অলি, শাহজালাল, শাহপরান, 360 অলিয়ে বাংলার জবিনত ইসলাম দেখাইয়ে দে। হনো গাট্টি অলা এই দেশত ইসলাম? ইতা তো হনো ভুলর ফাল্লা। গালদি হইতো তো হর, অলি আল্লার বাংলাদেশ। হন না? গাট্টি অলা ইসলাম ন দেখার। আইজো সপ্তাহে সপ্তাহে, 2 সপ্তাহ ন অয়, টঙ্গীর মইধ্যে এক গ্রুপে দুই গ্রুপে বাজাই দিয়ে দে দাঙ্গা, চাইর ফাঁচ জন মার্ডার গরি গিয়ে। এক্কান জাগার লাই চাইর ফাঁচ জন মার্ডার গরি গিয়ে, 100-200 ধরে বাইর গিয়ে মেডিকেল ফাটাইয়স। সামাইন্য জাগার লাই যুদি তোরা এইল্লা অই যস গই, চেয়ার ফাইলে হইল্লা গরিবি খোদায় জানে। ঠিক না? এ দেশত ইসলাম দেখাইয়ে দে কারা? বড় গরি হঅ না। অলি আল্লাহ অলে এই দেশত কি দেখাইয়ে দে? হনো গাট্টি অলা ইসলাম ন দেখায়। যত চোর, ডাকাইত, গিলতি, মার্ডার কেসর আসামি বেগ্গুন তবলিগত গলি গিয়ে দে। এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইজ্জন্ত তোয়াই ন ফা মাত্র। বুইজ্জো? এন ভাবে দাড়ি রাইক্কে দে, ডিবি পুলিশে ফইজ্জন্ত ধরিত ন ফারে মতো। উগ্গুয়া কক্সবাজারত্তুন গেইয়ে দে টঙ্গীত। আধা মাইজ্জা দি গাড়ি ধরি ফেলাইয়ে ডিবি পুলিশে। পুলিশে দে ডিবি পুলিশে। হদ্দে গাড়ি থামো। দেখে দে এক বুড়ো উগ্গুয়া। আধা বুড়ো আর এনে বল আছে। গ্যাসর বোতল উগ্গুয়া হাঁদত লই ফেলাইয়ে। পুলিশ অলা হদ্দে ওডে টঙ্গীত গ্যাসর বোতলর উদ্দি খোদার গজব ফইরগে না? তো কক্সবাজারত্তুন বোতল এডে লই যার বুইজ্জে। ডিবি পুলিশে হদ্দে সন্দেহ অলার, বোতল ইবা কাডো। এইসো। টঙ্গীত্তর গ্যাসর বোতলত খোদার গজব ন ফরে, এত্তুন গাড়ি লই যা ফরে কক্সবাজারত্তুন। বোতল ইবা কি রে? হাডি ফেলো। হাডি দে দে। কিছু ইয়াবা, কিছু বাবা। কিভাবে হাবাই ফেলাই লই যার বুইজ্জো? যত চিটিং অল আছে, বেগ্গুন গেইয়ে দে এডে। ইতারা তো ফাতলে ভুলর ফাল্লা। যে মসজিদত তবলিগ গলইবো, তরাতরি মসজিদ ডুবি লাইবে। বড় জাহান্নামি। কুমিল্লাত্তুন আইয়ের দে তবলিগ গরিবেল্লাই চট্টগ্রামত। লেলত গরি, হঅ না। গাট্টির ফিছুদি দেয় দে 20 টিক্কা বদন আইবো, ডান ডান আর। আঁরার এডে বাঁদর হদু আছে তো। হদ্দে যেডা, হদ্দে কি? এইডা কি? হদে এইডা বদনা। তো চট্টগ্রামত বদনার উফর খোদার গজব ফইজ্জে নি? হদে না বাবা, যিয়ানে লামি ইয়ানে ধরি যা। এইসা হ। যিয়ানে লামি, তেইল্লা অলস গরু উগ্গা তারে হনে হইয়ে কুমিল্লাত্তুন এডে আইস্তো। ইতে তো মসজিদত গেলে শুধু মুতিবো দে না। কি ঠিক নে? ইয়াল্লা, হনো তবলিগ মসজিদত গেলে তরাতরি মসজিদ ফেলাইবে, ঝাড়া দিবার গিয়ে দুঁরাইবে দে। জোহরত্তুন উডিয়েরে হদে, আপনাদেরকে দ্বীনের দাওয়াত। আচ্ছা, সূর্য উগ্গো ন আছে, তুই হন দ্বীনের দাওয়াত দঅ? হন দ্বীন বুঝার দঅ? টঙ্গীর মইধ্যে মার্ডার গইত্যে গইত্যে দ্বীন বুঝাইস দে, এডে মার্ডার গরি গরি মানুষ বিয়াগ্গুন মেডিকেল ফাটাইয়স, তোরা আঁরারে কি শুদ্ধ গরিবি? ঠিক না? এলা বাতেল ফেরকাত্তুন বাঁচিতে আইবে। উনে এডে কুমিল্লা দেই, নর্থ বেঙ্গল দেই, মাজার ভাঙিত ফাইরগে দে। এই মাজার ভাঙা, এই ফুত যেডেত্তুন সাপ্লাই অই আবার এডে সাপ্লাই দি ফেলাইতো। কারবালা আর উগ্গো শুরু অইতো, ঠিক না? ইতারা বাতল গোস্বর। হজম গরো, উনে এক্কানা খাই অ্যান্টিবায়োটিক। উনে হজম গরো, উনে ইয়াত্তুন আর বিষয় আর নাই। আগাছা ফরিষ্কার গরো। খালি টুকুর টুকুর সইদা মাইল্লে অইতো ন। আশেকে সিজদা উগ্গুয়ায়ে গোডা আল্লার জবিন কবুল অইলে জীবনর গুনা মাফ অই যাইবো গই। এ ফইয্যন্ত কেউ ন হদে সিদ্দিক আকবর বেশি এবাদত গইত্যো, ইয়ান ন হয়। সিদ্দিক আকবর জানত্তুন বেশি দয়াল নবীরে ভালোবাসতো, ইয়ান হইয়ে দে। এ ফইয্যন্ত হনো হুজুরে হইয়ে না, ওয়াইস করনী বেশি নামাজ দোয়া ফইত্যো, ইয়ান হইয়ে না। ওয়াইসুল করনী ইবে জানত্তুন দয়াল নবীরে বেশি ভালোবাসতো। বাইসতে বাইসতে দাঁত 32 ভাঙি ফেলাইয়ে দে, ইয়ান হইয়ে দে। বেশি ভালোবাসতো ইয়ান হইয়ে দে। বেশি নামাজ ফইত্যো ইয়ান ন হয়। এসে হন নি? এ ফইয্যন্ত কি এত্তুন ন না? এলা আশেকের দাম বেশি। এল্লাই নঈমুদ্দিন আল কাদেরী হইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। আশেক ছাড়া কেউ বুঝতো ন। আশেক অওয়া ফরিবো। আশেক অইলে তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। বর্মাত্তুন, বর্মা লেংকুমত্তুন আঁরার দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, বর্মা হত্তুন হইলাম দে, লেংকুমত্তুন বাঁশখালী আইস্যে। হডে? বাঁশখালী এক্কান জাগাত আইস্যে দে এরি। কিন্তু জাগান ফরি গেইয়ে দে বাতেলের। ও বইন ফুত, আঁর মিক্কা চা, ইবা অইন্য হুজুর ন। তুই হতা হবি, ইবা ওয়াজ গরিবো দে, ইবা হুজুর আরেক ঢঙের। যেঁতা জ্বালাই ফেলাইয়ুম দে ফুতর ফুতাইন। ইক্কা চাই থাক আঁর মিক্কা। লজ্জা ন গরি। সিরকুটি রহমতুল্লাহ, হঅ না সৈয়দ আহমদ। আওলাদে রসুলর নাম মহব্বত গরি লইলে ইয়ানো গুনা মাফ। ওয়া যিকরুস সালিহিনা কাফফারা। অলি আল্লাহর নাম লইলে গুনা মাফ অই যায়। বড় গরি হঅ না। বাঁশখালী ফরিগে দে ফরিগে এক্কান বাতেলর জাগাত। তুই বেই দাদা হুজুর আইয়েরে হঅদ্দে, যারা আইস্যে ইবারে হঅদ্দে, আঁই আই ঘরত বই থাইক্কুম না, এক্কান মজলিসর আয়োজন গরো, এক্কান মাহফিলর, ইন্দি মাতে দে হন। খবরদার, মসজিদত দুনিয়াবি হতা হইলে 40 বছরর নেকি যাইবো গই, আর নবীর মাহফিলত মস্কারি গইল্লে ইমান যাইবো গই। লানাতুল্লাহি আলা শাররিকুম। আঁর মিক্কা চাইতে আইবা দে। আঁই মাতাইলে মাতিবা, নইলে ন মাইত্তো। ইমান যাইবো গই, এত সোয়াবর লাই আজাব লই ঘরত যাবি। বউর আতে ঝাঁডার বাড়ি খাবি। ইক্কা খিয়াল গর। আর হদুয়া ঘরত বই লইয়ে দে, ন আইয়ের দে বউর ডরে। হদে হুজুর 15 লাখ টিয়া হামিয়ে। ইতি ন ছাড়িলে আঁই আইর কেনে? অ মা জননী ছাড়ি দঅ, আই যক গই, আঁই টাইম মতন তারে ছাড়ি দিয়ুম। ওই যা হই দি। ইক্কা খিয়াল গর। হডে হইলাম দে? কে এক্কা মাতিলে কেন অইতো দে? বড় গরি হন। বাঁশখালী। তো হুজুর, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই এক্কান মজলিসর আয়োজন গরিগি। তো হুজুরে খুতবা ফরের, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। আঁরা হইতে ন হইতে দরুদ শরীফ ন ফরি? যেন মাতন না। ফরে না? এডে দে গাল ফুরাইন্না দাঁড়িয়ে ভাই। মাথাত এতর ফের বুয়া। দরুদ শরীফ ন ফরের? দরুদ শরীফ? দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদে, এগুনর দাড়ি টুপি ঠিক আছে, ভিতরে দেখাই ফেলাইয়ে। দাড়ি টুপি ভিতরে খাই ফেলাইয়ে। দাদা হুজুরে হদ্দে না, এগুনর লাই জামিয়া মাদ্রাসা সুন্নি প্রতিষ্ঠান লাইবো, খানকা লাইবো, জুলুস লাইবো, ইমানের প্রকাশ দিবার লাই দরুদ সালাম লাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আজি এই জামিয়া নইলে আঁরার ইমান খাই ফেলাইতো। সুন্নি প্রতিষ্ঠান নইলে আঁরার ইমান খাই ফেলাইতো এই বাতেল অলে। এই জুলুস অদে, এই জুলুসর মানুষ দেখিলে, তারপরে হইতারে যে সুন্নি কদু আছে। তারপর আঁর ফুতাইন উয়াত আছিল দে এত্তে, চেয়ারে চিত অইয়ে। অদে সুন্নি তো আছে দে এদ্দে। আঁরা এনে মস্কারি গরি দে না, এডে তো দুই কাতারের মানুষ আঁরাত্তে নাই। এডে দুই কাতারের মানুষ তো। তারপরে এইল্লা চিত অইলে অইয়ে দে। আর হদুয়া চার দোয়ানত্তুন হাপ্পার দে। সুন্নি অলে কেনগরে চা? সুন্নি অলে রাস্তায় রাস্তায় কেনগরে চা? তো তুই চার দোয়ানত্তুন কি দে? আঁরা তো কিছু না কিছু এক্কান গরির। সবসে আওলা হামারা নবী, সবসে বালা হামারা। আঁরা তো এক্কান গরির, সবসে আওলা ওয়ালা হামারা নবী। আঁরা তো গরির, তুই চার দোয়ানত গরর দে কি? হদে সুন্নি অলে এডে রাস্তায় রাস্তায় লদির ভিতর উয়াশে ঘাসে মরিবি, মরিবি, উয়াইশে মরিবি। এডে উয়াইশে মরে দে না? ও ফুতর ফুত টেরাকে টেরাকে ভাত ফুরাই রাইক্যে দে, মুখ বেড়াই মারার দে, খাবি না, না খাবি? তার ডিক্কা ফোতা না? খাবি না, না খাবি, ক ফুতর ফুতাইন। তোত্তে সোয়াবর নিয়তে যা ফইত্তো ন, ও কমবক্ত। তুই সোয়াবর নিয়তে না যাইস, শুধু সাতাইরগে দুয়া চালা লই যাবি, জোতা তোয়াবি দে। 2 বছর বই খাইত পারিবি। চালা লই যাবি দে, কবো। দুয়া। আওলাদে রসুল, সৈয়দ মোহাম্মদ তাহের শামাদ্দাজিলুল আলী, সৈয়দ মোহাম্মদ সাবের শামাদ্দাজিলুল, আওলাদে রসুল যেত্তে দেখি ফেলাইয়ে ভাই, জোতা ছাড়ি দিয়ে, মোবাইল গেইয়ে গই, ঘড়ি গেইয়ে গই, দুনিয়ার খবর নাই, দুনিয়া ছেড়ে দিয়েছি, জান্নাতের আওলাদে রসুল পেয়ে গেছি। সুবহানাল্লাহ। এদুয়া জোয়ান থাকতে বুড়া অইবা লাগাই দিস দে না? তোরারে বড় লাই বলিস দে না? ইবারে কিল্লাই বাজাই দিস দে? মানে আশেকে রসুল দিবে দে না। জোয়ান অল বই লইস দে কিল্লাই? আঁর রসুল বদর যুদ্ধ জয় দি, জয় গরি আঁর রসুল নিজে স্লোগান দিয়া শুরু গরি গিয়ে। যে ব্যক্তি স্লোগান দিবো, কিয়ামতর দিন স্লোগান দি দি আঁর নবীরে চাইত পারিবো। ঠিক নে? ও ঠিক তে দুঃখ তো ন দিলি। ইবারে বাজাই দিস দে না? অত ফত্তিন ক দিবে, ক, আঁরার কি নেই? আহা, তইলে নমাজর নাম ইমান ন। ইমান অইলদে জানত্তুন নুরুন নবীরে ভালোবাসানর নাম ইমান। ঠিক না? নমাজ আইন্যে দে হঁত্তে? নমাজ আইন্যে দে মেরাজর রাতিয়ানা। ইয়ার আগে কি নমাজ আছিল নে? হঅ না, আঁর রসুলে ফইত্তো, কিন্তু উম্মত অলর লাই ন আছিল। আল্লায় 50 অক্ত দিয়ে। 50 অক্ত এগুনত্তুন কমাইয়েরে ফাঁচ অক্ত বানাই দেরি। ইয়াল্লা কেউ, হনো কেউ যদি মহব্বত গরি ফাঁচ অক্ত নামাজ ফরে, ইতারে 50 অক্তর নামাজর সোয়াব দেয়া যাইবো। বড় গরি হঅ। ইয়াল্লাই আগে এক নম্বরত ইমান। আগে এক নম্বরত ইমান মানি জানত্তুন দয়াল নবীরে ভালোবাসন। তো হুজুর অগুনল্লা আঁরাল্লা ব্যবধান কি? হুজুর অগুনল্লা আঁরাল্লা এত বেজাল কা? বেজাল অইতে হারন অইয়ে। তোঁয়ারা সাধারণ মানুষ হদ্দে হুজুর এগুন, হুজুর তোঁয়ারা মাদ্রাসাত ফরিগো, ইতারা মাদ্রাসাত ফরিগে, তোঁয়ারা কোরআন হাদিস ফরিগো, ইতারা কোরআন হাদিস ফরিগে, এত ডলাডলি মলইর ভিতরে এত বেজাল কা? তোঁয়ারার মনে মনে ভাবর দেরি। ঠিক নে? এব্বে সোজা ন না। ফানি হদুয়া গ্লাসত ফরিগে, ঝরর ফানি, খাইত ফারিত্তো? আল্লার কুদরতর ফানি খাইত ফারিত্তো? হনো বেরাইম্মা তাইলে নিয়ত গরি খাইলে শেফা অই যাইবো গই। ঠিক নে? আর ফানি কদুয়া ঝরর ফানি নালাত ফরিগিয়ে, খাইতে কম না? ফানি শুদ্ধ আছে, জাগা খারাপ। ঠিক আছে, ফানি হঅ না, ফানি কি আছে? জাগা? ইয়াল্লাই ঠিক আছে, এলম কালাম কোরআন হাদিস ঠিক আছে ভাই। ফরি গেইয়ে দে মাইনষর আতত। কোরআন হাদিস কি আছে? ফরি গেইয়ে গই দে অমাইনষর আতত। ইতার বাফ আছিল দে ডাকাইত। ইতে অইল দে আরেক জাঙ্গা ডাকাইত। নইলে আতে ফেকুয়া যাই গেলে ইংরেজি মারা ফরে দে। ইতারা আল চাষ গরে দে মানুষ, লবণর হাম গরে দে মানুষ, এনে ইংরেজি কইলে বুঝিবো না? এইল্লা উগ্গা ইংরেজি মারে দে, গউর উগ্গা অই গিয়ে দে বলে বাজারত। ইতে ফড়র ফড়র ইংরেজি মারে। ইতে শাক বিয়ারি কয় দে, শালার ফুত হর কি? এই শালার ফুত কি কর? আঁই এ কর তো ন বুঝি। তার একজন পিএস উগ্গা ন আছে না, বাংলা বুঝাইতো দে। ইতে কর দে, ইংরেজি মানে ইতারে ফুছার লর দে, আঁরে ইতে কি কইয়ে দে? কয় দে এখন গাইল দিয়ে কইলে এখন বত্তা বানাইবো ইতারে। কয় দে তোরে যিয়ান কইয়ে গুড কথা কইয়ে দে। শালার ফুত কই দিন কি কইয়ে দে? গুড কথা কইয়ে দে। কয় দে তইলে তে বেরাই ক্লিয়ার। ইংরেজি মানে কর দে। কয় দে my father শালার ফুত শালা, my mother শালার ফুত শালা, my brother শালার ফুত শালা। এক্কেবারে বাঁশ গলাই দিয়ে আর ফুতরে। ওই শাক বিয়ারি গিয়ে। তোরে কেনে কইয়ে ফেকুয়া যা ইংরেজি মাইত্তো? এইসো। যিন্দি যিয়ান খাই ইন্দি ইয়ান খাবা ন ফরিবো? তোরে শাক বিয়ারি কেনে ইংরেজি কইতে কইয়ে দে? ইতে লবণ টানে দে মানুষ গোডা দিন বই লই দে। এক্কান লসে কসে দুই চাইর কথা উনিবো, কোরআন হাদিসর অন্তরগান ঠান্ডা গরিবো। তোরে ইংরেজি মাইত্তে কইয়ে দে কেনে? এন ইংরেজি মারিল দে। কাউবয়, আঁর রসুল বলে রাখাল, গরু চরাইন্যা। ইমান আছে না গেইয়ে গই? আস্তাগফিরুল্লাহ আল আজিম। ফল অই ন যাইয়ো, ফল অই ন যাইয়ো। মলই কদুয়া দেখি, মানুষ বেশ দেখি ফল অই ন যাইয়ো। ইয়াত্তুন বেশ মানুষ, ওই ভারতর মধ্যে হিন্দু অলর গোসল অদে উগ্গা, স্নান। এডে মাইয়াফুয়া মরতফুয়ারে গোসল গরে দে। এগুন কি ইমানদার না? তুই তো মানুষ বেশ দেখি ফল অই গেইয়িস গো। বদরর যুদ্ধত 313 জন আছিল দে, হাজারর ঊর্ধ্বে কাফের আছিল। তো মানুষ কম বুলি ইবারে বেইমান কইবা না? নয়, নয়। জীবনর কদুয়া হাম আছে দে, এগুন বউ ফোয়ার লই শেয়ার গরি ন ফারে। এগুন আশেক আর মাশেকর লই শেয়ার গরা ফরে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবি কাম তানামু। আছে না? আশেক আর মাশেকর লই মিলাইত ফারে দে, এগুন আর দুনিয়ার লই মিলাইত ন ফারে। আলী, আঁই সিদ্দিক আকবর যেত্তে মারা যাইয়ুম, তোমার হাত দিয়ে আমি সিদ্দিক আকবরকে একটু গোসল দিও। সিদ্দিক আকবর কদ্দে, হযরত আলী রাদিয়াল্লাহু বলতেছেন, অনর উপযুক্ত ফোয়াছা আছে, আপনার উপযুক্ত ছেলে আছে, আঁই কে গোসল দিতাম? আলী, তুঁই কে গোসল দিবা? তোঁয়ার আত ইয়ান দিয়েরে তুঁই নুরুন নবীরে গোসল দিও। তোঁয়ার আতের প্রশংসা আমি সিদ্দিক দেখতেছি, আল্লাহর রহমতের ফেরেশতারা করতেছে। তোঁয়ার আতের প্রশংসা গরের দে হনে? ফেরেশতা অলে, আতিয়াবু মির রিহিল মিসকি, তোঁয়ার আতদি মেশকে আম্বরের জান্নাতি খুশবু বার অর। কারণ তোঁয়ার আত ইয়ান আঁর নুরুন নবীর আত শরীর মোবারকত বাইজ্জে। ইয়াল্লাই মরি গেলে ওয়াবি হনো মলই সাব দি গোসল ন দিবে। ঠিক। ইবা জীবনর শেষ গোসল। উগ্গা ব্রাঞ্চ আইস্যা বাঁল, কিন্তু নবীর ফাগল। ইবা দিয়েরে গোসল দিয়াইবে। খেয়াল থাইবো না? সিদ্দিক আকবর আত হইয়ান বাছি লইয়ে চ, গোসল দিবার লাই। নিজর ফোয়ারে ন দের। হযরত আলীরে ডাকি আনে। মওলা আলী শেরে খোদা, আইচ্ছা, কদে ইয়ান ঠিক আছে। হযরত আলী, শুধু গোসল দিবা যেন, কাফন্নান তোঁয়ার আতদি ফরাইবা। বড় গরি ন কইলে? আইচ্ছা, ফরাইলাম। ও আলী, লাব্বাইক। জানাজাগানও তুঁই ফরাইবা? না, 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 না। জানাজা আঁই ন, অনর ফোয়ায়ে ফরক। না। আল্লার রসুলরে যেত্তে গোসল দিবার লাই তুঁই ঢুইক্কো, আঁই সিদ্দিক আকবর বাদ দি থিয়াত আছিলাম। আল্লার রসুলে তোঁয়ারে কই গেইয়ে দে, আলী, আঁই নবীরে গোসল দঅনর বাদদি আঁর চোগর খোসলাত, আঁই নবীর চোগর খোসলা মোবারকত কিছু ফানি জমি যাইবো গই। তোঁয়ার দুই ওঁঠ মোবারক লাগিয়ে ওই ফানিগুলো তুমি যখন টেনে খেয়ে ফেলবে, فعلمت ما في السماوات والأرض, গোটা কুল কায়নাত তোমার চোখের আগার মধ্যে চলে আসবে। ও আলী, জগতে ন জানিলেও আঁই জানি দে, তুঁই আঁর নবীর চোখ মোবারকত্তুন এলমের জাঁজ বেগ্গুন টানি লই ফেলাইয়্যো। তোঁয়ার এই ঠোঁট দিয়েরে আঁর জানাজা ফরাইবে। এই জবান দিয়েরে। সুবহানাল্লাহ। গোসলও তোঁয়ার, কাফনও তোঁয়ার, জানাজাও। কিন্তু কবর খুঁড়িবার দায়িত্ব তোঁয়ার ন দির। আলী, জান্নাতুল বকিত আঁর কবর ন খুঁড়িবা, আঁর পারিবারিক কবরস্থানত আঁর কবর। জানাজাগান ফরাই আঁর নুরুন নবীরে আঁর লাশ বুঝাই দি ফেলাইবা। শয়নে স্বপনে ঘুমে চেতনে 24 ঘন্টা আমি সিদ্দিক আকবর দয়াল নবীর পাশে ছিলাম। দয়াল নবী আমাকে কিভাবে ভালোবাসে আমি দুনিয়াবাসীকে দেখাইতে চাই। রসুল আছে না ফঁচি গেইয়্যে? সিদ্দিক আকবরে ন জানে, নুরুন নবী যে সিদ্দিক আকবররে ডাকিবো, এই 16 আনা বিশ্বাস ইয়ান সিদ্দিক আকবরত্তে আছিল। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুত্তে আছিল। আহা। জান্নাতুল বকি শরীফত 10,000-র উপরে সাহাবী আছে। মুয়াত্তা ইমাম মালেক রাদিয়াল্লাহু, যিবা ইমাম বুখারী রাদিয়াল্লাহুর ওস্তাদ, ইবার মাজারও এডে জান্নাতুল বকি। ইমাম হাসানের মাজারও জান্নাতুল, ইমাম মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজারও জান্নাতুল, আর রসুলের সন্তান অল বেগ্গুন জান্নাতুল। আহা। ইবা হদ্দে এডে আঁরে কবর ন খুঁড়িবো। জানাজান ফরাই আঁর নবীরে গছাই দি ফেলাইবা দে। আঁর রসুল আঁরে হইল্যা গরি ভালোবাসে, আঁত্তে চা ফরিবো। দি ফেলাইয়্যে ভাই। জানাজা ফরাই নুরুন নবীরে বুঝাইয়েরে। আঁর রসুল জিন্দা না? সাহাবায়ে কেরাম বেগ্গুন আগরি লইয়্যে। সিদ্দিক আকবররে হডে দাফন গরের? সিদ্দিক আকবররে হডে দাফন গরের? হইতে না হইতে হাজার হাজার সাহাবা দাঁড়িয়ে রইলেন। রওজা মোবারকত্তুন আওয়াজ আসা শুরু হয়ে গেল। أدخلوا الحبيب إلى الحبيب، فإن الحبيب إلى الحبيب مشتاق। বন্ধুরে বন্ধুর ফাশে শুয়াই দঅ। এই সিদ্দিকর লাই আঁই নবী ফানা অই গেইয়ি গই, বড় গরি হঅ। ডাকি লইয়্যে না? আঁর নুরুন নবী ডাকি লইয়্যে না? মরি গেইয়্যে না? তইলে যে নবী জীবনর শুরু উম্মত, মা আমেনা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, মা আমেনা হদ্দে, আঁর ফুয়া শিশু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত আইস্যে, সিজদা মারি গেইয়্যে দে এত্তে, أنا أسمع الكلام, আঁই আমেনা নিজের হানে উনিদ্দে। আঁর ফুয়া আসমান উজু শাহাদাত আঙ্গুল তুলি দি বলা শুরু করে দিলেন, "উম্মতি, রব্বি হাবলি উম্মতি।" আমি বুঝতে পারলাম এটা সাধারণ কোনো ছেলে নয়, এটা একজন নবী। তইলে আঁর রসুলের জীবনর শুরু অইল দে উম্মত দি। হারে ডাকে দে? আঁরারে, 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 উম্মত অলরে। ঠিক না? জীবনর জিন্দেগি গেইয়্যে গই তাইফের ময়দানত বৃষ্টির মতো ফাত্তর মারি গেইয়্যে। তবুও বদদোয়া ন গরে, উম্মতি। উঁডর বারাল ফিডর উদ্দি তুলি দিয়ে, উঁডর নাড়ি ভুড়ি আঁর নবীর ফিডর উদ্দি। তো বদদোয়া ন গরের, উম্মতি। ঠিক না? 127 খানর উঅরে যুদ্ধ অইয়্যে। আঁর রসুল 27 খান যুদ্ধর সেনাপতি আছিল। শুধু উম্মত অলরে বাঁচাইবার লাই, মানুষ জান্নাতি গরিবার লাই। দুনিয়াত্তুন যার গই দে এই টাইমত মালাকুল মউত থিয়াই লইয়্যে দরজাত। أتأذنون لي بالدخول؟ ইয়া রাসূলুল্লাহ, ঢুকিত ফারিগম না? অনে এজাজত দিলে গলইয়ুম দে। আল্লায় হইয়্যে দে, নইলে কিয়ামত পর্যন্ত আপনার দরজায় দাঁড়িয়ে থাকার জন্য। আঁর রসুল হদ্দে, اصبر, ন গলইয়্যো, এদ্দুর থিয়ো। আগে জিব্রাইল আইয়ুক, ফায়সালা গরা ফরিবো, আঁর উম্মতর কি অইবো। জিব্রাইল আলাইহিস সালাম আইস্যে, ও জিব্রাইল, মালাকুল মউত আইয়েরে আঁর রুহ লই যাইতো কইছে, আর তুই কি কঅ? আঁর উম্মতর কি অইবো? হদ্দে, ইয়া রাসূলুল্লাহ, অনে ভুলি গেইয়্যেন না? মেরাজর রাতিয়া চুক্তি অইয়্যে দে না? محمد کی امت نہ جائیں گے دوزخ، یہ وعدہ رسول خدا کر چکے ہیں۔ অনর লই তো চুক্তি অই গিয়ে গই মেরাজর রাতিয়া। ওয়া রাফা'না লাকা। যেইল্লা শান্তি লইল্লা গরি অনে। হনো নবী অল, হনো নবীর উম্মত অল বিয়াস্তত আগে গলইত ফাইত্তো ন, যতক্ষণ অনে নবীর উম্মত ন গল্লা, এতন অইন্য নবীল্লা বিয়াস্তত গলন হারাম। যো আল্লায় ফাইসালা দি ফেলাইয়ে। আঁর নবী বুঝাইয়া যাইবি এগ্গুন লইয়েরে, তারফরে মালাকুল মউতরে হদ্দে এবেলা রুহ লই যাইত ফারিবি। এবেলা আই মালাকুল মউত রুহ ইয়ান লইয়েরে আরেক বেজালত বাইজ্জে। রসুলে পাকর রুহ মোবারক লইয়েরে ফত্তম আসমানত গেইয়ে। নুরুন নবীর রুহ ইয়ান বলে জ্বলদ্দে শুধু। ইয়াখরুজু নূর। ফত্তম আসমানে দেখিয়েরে হদ্দে নীল রঙের ফানি। ফত্তম আসমান নীল রঙের। অ রুহগান নুরুন নবীর রুহ। এডে রাইক্কুম না, আসমানে হদ্দে চাইত ফাইরগুম দে। রসুলর লোড লইয়ুম দে এদ্দুর ক্ষমতা নাই। দ্বিতীয় আসমান গেইয়ে। ইয়ান বানাই দে তামা দি। দ্বিতীয় আসমানে হদ্দে চাইত ফাইরগুম দে, লোড লইত ফাইরগুম। নুরুন নবীর রুহ তৃতীয় আসমান লই গেইয়ে, ইয়ান বানাই দে চাঁদি দি। হঅ না। লইত ফাইরগুম না? না, চাইত ফাইরগুম, তবরুকাত হাসিল গরিত ফাইরগুম। নুরুন নবীর রুহ ইয়ান লোড লইত ফাইরগুম দে এদ্দিলা আসমান এডে। চতুর্থ আসমানত গেইয়ে, ইয়ান বানাই দে রুফা দি। দেখা, চাইত ফাইরগুম দে। তবরুকাত লই নুরুন নবীর রুহত্তুন খরচ লইত ফাইরগুম, কিন্তু লোড লইয়ুম দে এদ্দুর। ফঞ্চম আসমানত গেইয়ে, ইয়ান বানাই দে স্বর্ণ দি। এডে ন, চাইত ফাইরগুম দে রুহ ইয়ান। রাকিবার ক্ষমতা এই আসমানত নাই। ষষ্ঠ আসমানত গেইয়ে, ইয়ান বানাই দিয়ে ইয়াকুত ফাত্তর দি। রাইত ফাইরগুম না, হদ্দে চাইত ফাইরগুম দে। দোয়া লইত ফাইরগুম, তবরুকাত লইত ফাইরগুম। সপ্তম আসমানত বানাইয়ে। ইয়ান বানাই দে মতি ফাত্তর দি। একই নিয়ম। সাত আসমানে চাইয়ে দে, বরকত লইয়ে দে, কিন্তু লোড লইবার ক্ষমতা নাই। আহা। ফেরেশতা অলর এক্কান মসজিদ বানাইয়ে বাইতুল মামুর। ইয়ান বানাই দে জুমারাত ফাত্তর দি। এডে গলইয়ে নুরুন নবীর রুহ মোবারক। ও মারে মা, ইয়ান চাইত ফাইরগুম দে। নূরে, ইবা শেষ বাত্তি জ্বলের দে। অয়নে? ভিডিওত ইবা জ্বলের দে কি বাত্তি? এডে যুদি উগ্গুয়া মোমবাত্তি লই জ্বালাই, ইতে হইবো দে তুই আঁর লই মশকারি গরর দে না? হাঁছে লই গেই, তইলে মোমবাত্তি গলের, উবা জ্বলের, এই চঅ। মোমবাত্তি গলের, উবা জ্বলের। ফেরেশতা অলর মইসুদে হদ্দে, আঁরা ফাইত্তাম ন। আঁরা যে নূর দি বানাইয়ে ফেরেশতা ঠিক আছে, কিন্তু লোড লইয়ুম দে নুরুন নবীর নূর ইয়ান লোড লইয়ুম দে এদ্দুর ক্ষমতা নাই। এই চঅ হন নি? মালাকুল মউত হদ্দে, এত জনর রুহ আনিলাম, এত নবী রসুলর রুহ আনিলাম, এইল্লা খবর। ইবারে লই কিয়ামত চলের, কেন গইত্তাম? জান্নাতত যাইগই। প্রথম, দ্বিতীয়, তৃতীয়, চতুর্থ, সপ্তম, শুধু প্রত্যেক জান্নাতর জোয়াব দের দে। শেষ পর্যায়ে আঁর রসুল যে জান্নাতত থাইবো, জান্নাতুল ফেরদৌস, ইয়ানত গলইয়ে রুহ ইয়ান লইয়েরে। ও জান্নাতুল ফেরদৌস, ইয়ান নুরুন নবীর রুহ। হদ্দে রুহ কিল্লা লইয়ুম? ডাইরেক্ট নুরুন নবীর জিসিম মোবারক সহ আইলে আঁর লইত ফাইরগুম দে। নইলে লইত ফাইত্তাম ন। শেষ পর্যায়ে মালাকুল মউত আস্তুয়ান বেহেস্তর পদার্পণ গরি আল্লার হাছে আত তুইল্লে। আরশর কুরসি বেগ্গুয়ারে মাথা অইয়ে। ও খোদা, নুরুন নবীর রুহ ইয়ান হডে রাইত্তাম? হদ্দে বেগ্গুয়া চেষ্টা গরিগো না, হদ্দে কেন গরিগে? হদ্দে বেগ্গুন তবরুকাত হাসিল গরের দে। নবুয়তর খুশবু লইতো চার, কিন্তু কেউ গছি ন লর। আন আল্লায় হদ্দে তইলে যেত্তুন আইন্নো রুহ ইয়ান অদে দিয়ো গই। ইয়াল্লাই আঁর নবীর রুহ মুবারক ইয়ান আবার ফেরত দি ফেলা ফইল্লো বিলে হদ্দে। দয়াল নবীর রুহ মুবারক ইয়ান আবার কি দি ফেলা ফইল্লো? ফেরত দি ফেলা ফইল্লো। ইয়াল্লাই আঁর নবীরে হদ্দে হায়াতুন নবী। ইয়াল্লাই আঁর নুরুন নবীরে হদ্দে হায়াতুন। আঁরা যে সালাম দির নুরুন নবীরে, আঁর নবী হদ্দে আনা আসমাউল কালাম। আঁই নবী এগুন হান লাগাইয়েরে উনির। আহলে মুহাব্বতি ওয়া আরাফুহুম। আঁই নবী হনো উম্মতে দরুদ সালাম ফইল্লে মদিনার ফর্দা খুলি উম্মত ইবার চেহারা উজু চাই থাকি, চাই থাকি। রুহ ইয়ান আল্লায় আঁরে ফেরত দি ফেলাইয়ে। এই উম্মত চাইবার লাই, উম্মত চাইবার লাই। 70,000 বার আল্লায় ফুছার লইয়ে রসুলত্তে। 70,000 বার জিজ্ঞাসা করেছেন, "ইয়া রাসূলুল্লাহ, আপনার কি প্রয়োজন আমাকে বলেন।" আঁর রসুলে 70,000 বারত জোয়াব একখানে দিয়ে, আমার গুনাহগার উম্মতকে মাফ করে দিলে আমি রসুলের আশা পরিপূর্ণ হয়ে যাবে। ইবা তো নুরুন নবী। আঁরাল্লাই হাইন্দে দে। দুনিয়াত্তুন যারগই দে উম্মতর ফায়সালা গরের। দুনিয়াত্তুন আইস্যে দে উম্মতি হঅর। কিয়ামতর দিন গোটা নবী রসুল অলে, কুটি কুটি মানুষর জবানদি উগ্গা শব্দ, ইয়া নফসি। আঁরে বাঁচঅ। এদিনও দয়াল নবী সিজদাত ফরি হদ্দে উম্মতি, উম্মতি। ফুলসেরাতর ফুল, ফুলসেরাতর ফুল, 30,000 মাইলর ফুলসেরাতর ফুল। চুলত্তুন চিয়ন কুরুত্তুন। উম্মত যেত্তে বলে উডিবো, উম্মত যেত্তে বিয়াগ্গুন ফুলসেরাতর ফুলত উডিবো, আঁর নবী আত তুলি দিল দে, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি, রব্বি সাল্লিম উম্মতি। আল্লাহ, আঁর উম্মত অলরে সই সালামতে এই ফুলসেরাত্তান ফার গরি জান্নাতর দরজাত ফোঁছাও। হাইন্দে দে কাল্লাই? জীবনর শুরু অইতে শেষ ফইয্যন্ত, কিয়ামত অইতে জান্নাত ফইয্যন্ত, হারাল্লাই হাইন্দে দে? এত অতর মুফাসসিরে কোরআন, এত অতর মুহতামিম, মাহফিলত আইয়েরে, লিল্লাহি তাকবীর, আল্লাহু আকবার, মুহতামিম সাব জিন্দাবাদ। নুরুন নবী জিন্দাবাদ ন ফাই, মুহতামিম জিন্দাবাদ ফাই, এতর ফেট, আঁতুড়ি বার গইল্লে দুলাই বার। মুহতামিম জিন্দাবাদ ফাই, নুরুন নবী জিন্দাবাদ। এবেলা হত বড় বদনসিব তোঁয়ারা চিন্তা গরো। যে নবী আজীবন উম্মত হই হাইন্দে, এই নবী নারায়ে রিসালত ইয়া রাসূলুল্লাহ জিন্দাবাদ ন ফাই। হনো ওয়াহাবির মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়্যে না? হনো বাতেলর মাহফিলত নারায়ে রিসালত ইয়া রাসূলুল্লাহ হইয়্যে না? লিল্লাহি তাকবীর, আল্লাহু আকবার। ওই নারায়ে রিসালত ইবা ফরি যাইবাল্লাই, এ নয়া স্লোগান ইবা বার গরিবো দে। কে ইবা বার গরিবো দে, ইবা তো আর উগ্গা আছে। লিন নবিয়্যির রিসালত ইয়া রাসূলুল্লাহ। হইয়্যে না? হইয়্যে না? লিল্লাহি তাকবীর, আল্লাহু আকবার, মুহতামিম সাব জিন্দাবাদ। কে নুরুন নবীর নাম হডে? যেডে জান্নাতর দরজায় দরজায়, গেড়ে গেড়ে, রুমে রুমে, লা ইলাহা ইল্লাল্লাহু। যেডে আল্লায় রসুলর নাম কি ন দে? যেডে আল্লায় আল্লার হাবিবর নাম বাদ, কোরআন শরীফত যিন্দি আল্লার নাম, ইন্দি, মান ইউতিয়ির রাসূল ফাকাদ আতা আল্লাহ। অথচ এই মির্জাফর অল, তইলে এজিদের বংশ শুধু এত্তে আছিল দে ন, এখনো কিয়ামত ফইয্যন্ত। চোক্কান খোলা লাগো গই, মিডা মিডা ওয়াজ না এত্তে নাই। আঁই যা গরি দিয়ে, উনি আসল গলাই দি দে। হাইতে দিলে বেশি লাভ অইবো। তোঁয়াত্তে হাজার বছর সইদা মারান ফইত্তো ন। এশকর মহব্বত লইয়েরে উগ্গা সিজদা যুদি আল্লার জমিনত কবুল গরাইত ফাইরগো, ইবা দি জিন্দেগির কুনো মুহূর্ত মাফ অই গিয়ে গই। আশেকের সিজদাই যথেষ্ট। বুঝাইত ফারগি নি? আঁই দাড়ি রাক্কি, টুপি দি, এগুন বাহাদুরি ন। এডে লাইট লাগাইয়্যি? কিছু হঅর নি? জ্বলের না? মূল লাইনত্তুন যেত্তে হাডি দিবো, বন্ধ অই গিয়ে না? তইলে ন জ্বলিলে অকেজু। এগুন লাগান নান কি অই গিয়ে গই? অকেজু অই গিয়ে গই। দাড়ি লাগাই অ ভাই সুন্দর। দাড়ি রাক্কি, টুপি ফিন্দি, সইদা মারি হোয়াল হালা গরি ফেলাই। কিন্তু ভিতরে রসুলরে হাডি দি। জ্বলের না? আর দাড়ি জ্বলের না? ইবা রসুল যেত্তে বাজা থাইকতো, দাড়ি এগুন লাইটর নান জ্বলিতো। টুপি ইবা জ্বলিতো, সিজদা ইবা জ্বলিতো। অয় না? রসুল যেত্তে নারায়ে রিসালত, ইয়া রাসূলুল্লাহ যেত্তে বাদ গিয়ে গই, লাইন যেত্তে ছিঁড়ি দিয়ো, জ্বলানি? বুঝাইত ফারগি নে? ইয়ান অইলদে ওয়াজ। আল্লায় আমল গরিবার তৌফিক দঅ। দোয়া গরিবো। দুশমন বাড়ি গিয়ে গই। আল্লায় যেন জান মাল হেফাজত গরে। আঁরা বাঁচি থাইলে অনরার ইমানর ফোকাস এগুন কলাইত ফাইরগুম দে। এল্লা দোয়া গরিবা দে ইয়ান। উগ্গা মেশিন আনিয়েরে ফেলাইলে আইলে জামারা আই যাইবো গই। ইবা চালু রাখইন্যা মানুষ ইবা ন থাইলে ইমান ইয়ান মারি ফেলাইবো। ঠিক না? আল্লায় আমল গরিবার তৌফিক দঅ। ফাঁচ ওয়াক্ত নামাজ ফরিবেন। ও জাহাঙ্গীর হুজুর, আঁই নামাজ ন জানি। তোঁয়াত্তে আর নামাজ জানা ফইত্তো ন। যেডে 60 বছর অইয়্যে দে, 50 বছর অইয়্যে দে, জানাজার নিয়ত শিকি ন ফারে, এডে নামাজ হত্তুন জানিবো? ঠিক না? ও ঠিক কর, ধন্যবাদ। সাফ জোয়াব দি ফেলার দে ডাইরেক্ট। যেইল্লা মুদ্দার এইল্লা আজরাইল অইয়্যে। খেয়াল গরো। ইজা নুদিয়া লিস-সালাহ। ইজা নুদিয়া লিস-সালাহ। মুয়াজ্জিনে যেত্তে আজান দিয়ে, হাইয়া আলাস সালাহ। ডাকের না? মানে নামাজের দিকে? হ্যাঁ, ন মাতর দে। নামাজের দিকে? সবুর ভাই ডাকের দে না? আর ভাবি নি? তখন আহা, ফাস গরাই দি। আল্লাহ কবুল গরক, মহব্বত ভাই। ইয়াল্লাহ, হোয়া ফর। আহা। হাইয়া আলাস সালাহ। নামাজের দিকে ডাইক্কে দে মুয়াজ্জিনে। আঁর রসুলে হঅ দিবে মুয়াজ্জিন ন, বে ডাকার লাট। মুয়াজ্জিন অইলদে স্যাম্পল, ডাক্কা। আল্লায়ও হঅ দিবে মুয়াজ্জিনে ডাক ন, ডাকিবে আঁর। তইলে খালত থাকো, কুলত থাকো, দোয়ানত থাকো, ফলাজত থাকো, এডে থাকো, এডে থাকো, ঘরত থাকো, বিলত থাকো, জবিনত থাকো। কিচ্ছু ন জানো, 50 বছর গেইয়ে গই। আঁডা শুরু গইল্লা দে মসজিদে হুজুর। ওডা সোলা মাইন্না বাপ, হডে যর? হদে মসজিদত। হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকের। নিয়ত তো নাইছে দে, হনে ডাকের? আঁই কি জানি ন জানি ইয়ান ন, আঁরে হনে ডাকের? আল্লায় ডাকের। এই আঁডা শুরু গরি দে। হদে এই ডরগান যাত্তে আই গেইয়ে, আঁর রসুলে হদে যেদ্দুর কদম দিয়ে, এদ্দুর জীবনর গুনাহ মাফ অই গেইয়ে। বড় গরি হঅ। যাইয়েরে উজুখানাত গেলই, উজু বানার, মুখত ফানি দের, আতত ফানি দের। আরিফুকুম মিন আসারিল উজুহি। উজু বানার দে এডে ফানি ঝরের না? ন মাতের। আতদি ঝরের না? এহন মরি যাই গই। ছাডর মেডি দিলে কবর আঁধার। প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ নাই। আঁর নবী হদে হনো দরকার নাই, বাত্তির হনো দরকার নাই। যে উম্মত্তুন ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ে, যে উম্মত্তুন ফাঁচ ওয়াক্ত ফাঁচবার উজু বানাইয়ে, এ উজু বানাইন্যা চেহারা ইয়ান, আরিফুহুম মিন আসারিল উজুহে, উজু বানাইন্যা চেহারা ইয়ান, আত ইয়ান, আঁধার কবরত কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলতে থাকবে। তইলে আঁধার কবরর বাত্তি ফাই ফেলাই। আঁডি গেইয়ে দে মসজিদত, গুনাহ মাফ অইয়ে। কিচ্ছু ন জানো। এনে মসজিদত গেলে আল্লাহু আকবার। নিয়ত তো বাঁধি ফেলাই। আল মসজিদু বাইতুল্লাহ, ঘর কার? ফেরেস্তা আছে না? আচ্ছা, হন নি? আল্লাহ ফেরেস্তা হঅ দিবে, ইতে কত্তুন গেল যে? 50 বছর ইতর লই মসজিদর লই হনো দেখা সাক্ষাৎ। ইবা কত্তুন? ও হদে উগ্গা নয়া আইস্যে, আল্লাহ হদে উস্কুত, ন মাতি থাক, গলই দইয়ে। এত বছর বাদে চিনিত্তের কে দইয়ে। এব্বে চুপ থাক, ইতে কিরে চাই থাক। ইতে তো নিয়ত বাঁধি বই লইয়ে। ইন্নাশ শাইতান লিল ইনসান আদুব্বুম। শয়তান আছে না? কিরে ওডা সোলা মাইন্না বাপ? 50 বছর মসজিদত ন আলি, তোরে এই তাল তুলি দিল দে হনে? নিশ্চয় তুই জাহাঙ্গীর তোরে ফাঁদত ফরি গেছ দে। নইলে তুই কিয়া মসজিদত গলই গেইয়স? গলই দে গলই খাতার তো বাজি গেইয়স গই। তোরে বার গরন তখন কিয়ামত চলের। তোরত্তুন তো আঁই অবসর লই ফেলাইলাম। তোরত্তুন আঁই কি লই ফেলাই? শয়তানে ধরে দে কারে, যারা নামাজ ফরে তারারে। বেনামাজিরে শয়তানে ধরে না? কারণ শয়তানে তো তারে দায়িত্ব দিতে ফারাত্তুন গেইয়ে গই। বেনামাজিরে শয়তানে ন ধরে, ধরে দে কারে? শয়তানে হদে তুই খাতারত গলই গেলি কেনে? হদে জাহাঙ্গীর হুজুরর ওয়াজ শুনি। তুই গলই গেইস, বড় ভালা অইয়ে, তোরে বার গরন সম্ভব ন। শয়তানে হদে দোয়ানের হিসাব ফান গরি ফেলাইছ না। দোয়ানের হিসাব গর, মাছের হিসাব গর, বোট ফাটানি দিন আইয়ের কেনে, যার কেনে হিসাব গর। ইতে হদে হতা তো ঠিক কইয়স। এইসব যত আজে বাজে হতা বিয়াগ্গুন খিয়াল গরে দে হডে? নামাজত। ইবা তালত ফরি গেইয়ে ভাই। ফেরেস্তা আল্লাহর হাছে ফরিয়াদ গরের, "ও বারি তাআলা, আঁরে ন মাতিবেল্লাই মানা গইল্লে আঁইও চুপ অইলই, ইতে তো গোডা দোয়ানির হিসাব চালার দে। এহন কেন গরিবে?" আল্লাহ হদে ইতে শুরু কি? হদে শুরু অনর মসজিদত আল্লাহর ঘরত অনর ডরে আইস্যে দে। হদে ইয়ান কি আল্লাহ? ইন্নামাল আমালু। ইতে যে নিয়ত গরি আঁর ডরে মসজিদত আইস্যে, হাইয়া আলাস সালাহ হই, ইয়ান উজু কি আল্লাহ? যত গোলাইবো গোলাক, এহনো কাতারত। যত গোলাইবো গোলাক শয়তান, এহনো শুধু সিজদা মারানি চা, উসজুদু লিয়াবুদু। আঁই আল্লাহর ডরে যেত্তে সিজদা জমিনত লাগাই দিবো, মুহূর্ত জীবনর গুনাহ মাফ গরি দিবি, শয়তান নারাজ অই যাইবো, আঁই আল্লাহ খুশি অই যাইয়ুম গই। বুঝাইত ফারগি নে? তইলে আর জানাজানি ন গরো, যা শুরু গরো। বুঝছো? আর জানা ফইত্তো ন, আজান দিয়ে, হডে? ওবা মাজন নিয়ল, দুই ফিডালে চিন্তা ন গরিবো। আজান দিয়ে, গম মারা ছাড়ো। মসল্লা লই উজু বানাইবার লাই বই যঅ গই। যেইল্লা জানো, যেন জানো। আস্তে আস্তে সইদা মারনত থাকো। আল্লায় গিয়ানে গুন, এলমর কামত, দ্বীনর কামত যেত্তে ঢুকি যঅ গই, আল্লায় বলে স্পেশাল গিয়ান আল্লায় দান গরে। বুঝাইত ফারগি নে? তইলে কিচ্ছু ন জাইনলেও, বুঝাইত ন ফারির কিয়া? মসজিদত যাইয়েরে কি মারো? এডে মুহাদ্দিস, মুফতি, কারি সাব অওয়া ফইত্তো ন। অনে যাইতে যাইতে ঘষায় মাজায় ঠিক অই যাইবো গই। ঠিক না? যাইতে যাইতে ঘষায় মাজায় ঠিক অই যাইবো। মানুষ ইবা বেকুব ন বা, হাত্তুন আইল ঠেলি লই ফেলা ফরে। মাছ লামাইবার আগে কিভাবে বাদ দি বেশি ফেলা ফরে। ফুরা লাইন ক্লিয়ার ন? তই বেয়াগ্গুন জানে ভাই। একবারে এইল্লা ন জানে, দাঁড়াইতে পাঁচ ফোয়ার বাপ কেন অইলো? ইতে বেয়াগ জানে। শুধু নামাজর বেলায় হজ অইলে অইয়ে দে। ফাতল অবশ্য অইলে। নইলে হজম গরো। হতা যেগুন হই যার, উন অদে অদে লোড লইতে জীবন দামি অই যাইবো। নইলে ফিডাতে উন জারা যাইতো নু। ও ফুতর ফুত। উগ্গা মানুষ ঘুম গেইয়ে। উগ্গা মানুষ কি? অঘোর ঘুম, হবর নাই। আঁর রসুলর এক সাহাবি ফুছার লদ্দে, মানুষ উগ্গা ঘুম গেইয়ে, দুনিয়ার হনো হবর, নামাজর টাইম যারগই, ইতারে হইল্লা ডাইক্কো? গম গরি খিয়াল গরো। মানুষ উগ্গা ঘুম গেইয়ে দে দুনিয়ার হনো, কিন্তু নামাজর টাইম যারগই, ইয়া রাসূলুল্লাহ, ইতারে হইল্লা ডাইক্কো? আঁর রসুলে হদ্দে, উগ্গা মানুষর বাড়িত আগুন লাগিলে যেইল্লা মানুষরে ডাকে, তইলে হইল্লা ডাকে, তোঁয়ারা তো জানো। উগ্গা মানুষর বাড়িত আগুন লাগিলে যেইল্লা মানুষরে ডাকে, ইয়াত্তুন বেশি জোরে ডাকে ইতারে জাহান্নামর আগুনত্তুন বাঁচাইবার লাই। বুঝাইত ফারগি নে? জাহান্নামর আগুনত্তুন বাঁচাইবার লাই ইয়াত্তুন বেশি। 1 সেকেন্ডর জাহান্নামর আগুন নইলে বরদাস্ত গরিত ফাইত্তো ন। আশা গরি বুঝাইত ফারগি নে? বাস, পাঁচ ওয়াক্ত নামাজ দোয়া ফরিবেন, হক হালাল মজিব চলিবার লাই চেষ্টা গরিবেন। অবা মা জননী অল, ফর্দানশীন অই চইল্লো, গেরামর গুন এনে ফর্দা আছে, তবুও হইত দেরি, ফর্দানশীন অই চইল্লো, ভালা গরি চইল্লো, ঠিক নে? ঠিক তো হই দিলি, ভাবিল্লো গাল বেড়াই, গাল বাজাইয়েরে সেলফি মারি গইজ্জো কিল্লা? হন বুঝি ঠিক হইয়ো ফুতর ফুতাইন। ভাবির লগে গাল্লান বাজাই যে সেলফিও মারি দিলি, তুই হন্ডিক্যা ফর্দা লইয়স দে? অবা ভাবি অল, তোঁয়ারা এইল্লা ফিরিক অই গেলা। আর হদুয়া বিদেশত্তুন আইস্যে দে। বউরে ধরি আনের দে স্টেজত। বিয়ার বাড়িত, মেহেদি অনুষ্ঠানত। বউ আইস্তো ন চার। হদ্দে তুঁই যঅ, হদ্দে না, আঁর মান সম্মান যাইবো গই। আঁই এত বছর বাদে বিদেশত্তুন আইস্যি। আঁর বউ হালা না ধলা মাইনষে আইজু। এক্কান আইয়ো না, আইয়ো না, বউ ইবা ফর্দানশীন, তই ইতে জোর গরি অ ভাই। বউরে লই আইস্যে স্টেজত। বন্ধু অলরে দেহাই দে, ইবা তোর ভাবি। বন্ধু অলে হদ্দে, তুই ফুতে বলে বিদেশ যাই চাস নু? হা হা, তোর ভাবি, ইতে বিদেশ গেইয়ে, বউ লই একজন গেইয়ে গই। উইতে হদ্দে, আঁর বউ হডে? হদ্দে, বউ তো আমানত আছে, তুই নিলামত কিল্লা তুইল্লোস দে? তোর নিলামত তুইল্লে দে, এবারে তে লই গেইয়ে গই দেরি। বাস, ফর্দানশীন অই চইল্লো। আঁর রসুলে হদ্দে, যে মা, যে মহিলা বেগানা ফুরুষর হারাফ নজরত্তুন নিজর ইজ্জতরে হেফাজত গরি গিয়ে, আঁর নবীয়ে হদ্দে, ওই মা ইবা আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বড় গরি হঅ না। কুন দরকার না? ফর্দানশীন অই চইল্লো। আঁর মাও মরি গেইয়ে। আজিয়া 40 দিন ফার অইয়ে, 42 দিন অইয়ে। আহা। রাতিয়া যাইয়েরে আঁই বেল মাইল্লে, আঁর মা খুলতো। অ মা, ঘুম ন যস? আরে ফুত উঠ। লেখাফরা জানি নে, মোবাইল টিপিবার লাই। আঁর ফোয়া ঘরত্তুন বার অই গেইয়ে গই। আঁত্তু ঘুম আইয়ের না। ফথে ঘাডে হনো আঁর ফোয়ার বিফদ অর নি। আঁই বেডা মসল্লাত বই বই তোল্লাই দোয়া গরি দেরি। গেইয়ে গই। গেইয়ে গই। আঁই ঘর ইয়ানত আইজো ন গল্লই। আঁর মার ঘর ইয়ানত আঁই আইজো ন গল্লই। আইজো ন গল্লই। এদ্দুরত যাই দি। হা হা। আঁর নানা মৌলভী মখলুছুর রহমান, কালারপুল মাদ্রাসার বড় মুহাদ্দিস আছিল। এত্তে জামিয়া সুবহানিয়া নামক ক্যালকাটা আলিয়াত্তুন ডবল টাইটেল। ফয়জুল বারী মাদ্রাসা এবং কালারপুল ওহিদিয়া সিনিয়র মাদ্রাসা, দুনুয়ানর মুহাদ্দিসও আছিল, মুফাসসিরও আছিল। আঁর মা হইতো দে, ওডা আঁরা গোড়ার তলর মাইয়াফোয়া, আঁরারে কিচ্ছু ন দেখাইস। সুবহানাল্লাহ। আঁরা গোড়ার তলর। গেইয়ে গই সাফাতি আঁর আতত। আঁর আতত ফরান গেইয়ে দে। কলমা ফরি, আহা, গেইয়ে। কেউরে কষ্ট ন দে। আঁর মা হদে, অ ফুত, কেউরে কষ্ট দিতাম ন। আঁই হত্তে যাইয়ুম গই তুইও হইত থাইক্তি ন। আল্লাহ ইশারাইয়ে, আঁর মাঝে যেদিন ফরান যার এদিন আর মাহফিল ন আছে। আল্লাহ ইশারাইয়ে, নইলে ফরান গেলে আঁই তো ন দেইখতাম। ওই আঁই ভালোবাসতাম দে। রাইত বিয়ালে আঁর মা কি খাইবো, কি ন খাইবো, আঁই লই যাইতাম। অ মাগুন আন্নি দে। কিল্লাই আইন্নো ছোডা? ন মাগুন হ। মায়ে কি খাইতো চার, কি ফছন্দ গরে, ফোয়াত্তে জানা নাই? আছে না? আছে দে ইয়াল্লাই তো বউরে গলাই দঅর। আছে দে ইয়ান তো বউরে গলাই দঅর, মার খবর ন লর, বাফর খবর ন লর। লড়ে লড়ে বেইজ্জত অদ্দে চোগে দেখিদ্দে ন না। গাড়িত্তুন লামাই ফেলাই দি যার গই দে। হদে আঁর ফোয়ারে ইন্দি রাখি আইয়ের, হই গেইয়ে গই দে। এই লগর হন? আঁর রসুল হদ্দে, আন-নাজারু ইলা ওয়াজহিল ওয়ালিদাইন। আঁর নবী হদ্দে, অজর যা ফইত্তো ন, মহব্বত গরি একবার মার চেহারা চাই থাক। কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব তোরে দি দিলাই। কেনে বাদ দিয়েরে তোত্তে, কেনে মনে হইল গাড়িত্তুন লামাই দিয়েরে অচেনা জাগাত মারে ফেলাইয়েরে আই গেলি গই দে। আফসোস, বড়ই আফসোস। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। যার ঘরত মা আছে, ইতার ঘরত আল্লাহর জান্নাত ইয়ান আছে বিলি হদ্দে। কেনে মনে হঅর তোরা বউঅর হতা ধরি ধরি মা বাফর শরীরত আত তুলর দে, হবর ফাই, চোগে দেখি ফেসবুকত। হনো ব্যক্তি যুদি মা বাফর শরীরত আত তুইল্লে, ইতার বিহেস্তর আশা ন গরিবো। আব্বা সাফাতি হতা। যত বড় হাম গরিবি গর, এইল্লা 200-400 বার হজ গরি আগই, হনো কবুল ন অইবো। ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা। এক্কানা ওয়ালা উফিন, অ ফুত আঁরে তুই কেনে কষ্ট দিলি? আল্লাহ হদ্দে আর ঝামেলা গরা ফইত্তো ন, কলম মারি দি। ইতার আর শান্তি নাই। বুঝাইত ফারগি নে? বাস। ওয়াজ অই গেইয়ে গই। উন লাখ টিক্কা হুজুর আনিলেও হতা দুয়া হইতো ন। উন যেগুন হই যাইর, উন আমল গরিবো। যেগুনরে অতিরিক্ত লেখাপড়া গরাই ফেলাইয়ে, এগুনর মা বাফ বেশি কষ্ট ফাদ্দে। আঁরা চোগে দেখি। যেগুন অতিরিক্ত লেখাপড়া গরি ফেলাইয়ে, বউও ডাক্তর, বউও ইঞ্জিনিয়ার, জামাইও ইঞ্জিনিয়ার, বউও ডিগ্রি লইয়ে, জামাইও ডিগ্রি লইয়ে। এডে এই দুনুয়ার মাঝে এই মুরুক্কু মা বাফ দুনুয়া ঠাঁই ফার না? মা বাফ দুনুয়া ঠাঁই ন ফাত্তো। দোয়া গরিবো। আল্লাহ আঁরার জান মাল হেফাজত গরক। আজি বিশিদবার, কিবা? মুদ্দর অলর রুহ ছাড়ি দে দে সপ্তাহে দুই দিন। বিশিদবার সোমবার। মুদ্দর অলর রুহ ছাড়ি দে দে সপ্তাহে বিশিদবার সোমবার। রুহ ছাড়ি দিয়ে মানি, এই আবুল হোসেন মিয়া, এডে কবরত কষ্ট ফর, আল্লাহ হদ্দে। ফোয়া রাখি আইস্যস, বউ রাখি আইস্যস, ন খাই ন দাই ফিট জ্বালাই ফেলাইয়স, বউ ফোয়া হই হই ঘর বাঁধি দি আইস্যস। যা, বিশিদবারে রুহ ছাড়ি দি, যাইয়েরে বউ ফোয়া কিছু দোয়া গইল্লে লই আগই, কবরত শান্তি ফাইবার লাই। তখন রুহ অল বলে বাড়িত আই ঘুরের, দরজাত ঘুরের, আরে বাপ রে বাপ, ফুতর বউর ঠ্যাঙর উদ্দি ঠ্যাং তুলি, ডিশের লাইন ছার। নইলে মোবাইল টানের, ফোয়ায় আরেক মিক্কা চিঠি লইয়ে, নাতি আরেক মিক্কা চিঠি লইয়ে। ইয়ে দোয়া ফাইয়ে না? হঅ না। ইয়াল্লা মুদ্দার অলে বলে বদদোয়া গরি যাই গই। আল্লাহ, কষ্ট গরি তারারে স্বাধীন গরি দি গেলাম। আঁই যেত্তে শান্তি ন ফাইর, আল্লাহ তারার শান্তিও তুলি ফেলো। এইল্লা মুদ্দার অলর বদদোয়ায়ে বউত বংশ নির্বংশ অই গেইয়ে দে, আঁরা নিজর চোগে দেক্কি। বউত দামি দামি বংশ নির্বংশ অই গেইয়ে গই। জুলুমর ঘর ফানা। জুলুমর ঘর। বড় গরি কঅ, জুলুমর ঘর। আজিয়া ফিলিস্তিনিরে মারিবেল্লাই হাজার হাজার কোটি টিঁয়া দিয়ে দে আমেরিকায়, আঁরা মুসলমান অলরে মারিবেল্লাই গুরা গুরা মাসুম বাইচ্চা অল আসমানত চাই চাই আল্লারে বিচার দিয়ে দে। আজিয়া আমেরিকা এইল্লা গরি জ্বলের দে, কোটি কোটি টিঁয়ার সম্পদ যার গই দে, চাই চাই তারা দে, কিছু গরিত ফারের না। আল্লার গজব, আল্লার গজব, জুলুমর ঘর আল্লায় ফানা গরি দিবো। কোনো বিশ্বর হনো মানুষ দোয়াও নাই, সাহায্যও নাই, এইল্যা জলনত থাইবো দে। জলমর ঘর ফানা, হ, জলমর ঘর ধ্বংস অই যাউক গই। আঁরা মাহফিলত্তুন দোয়া গরির দে, আঁরার মুসলমান ভাই অলরে, ফিলিস্তিনর মাসুম মাসুম বাইচ্চা অলরে, আল্লাহর ঘর মসজিদ অলরে এভাবে ধ্বংস গরি দিয়ে, আল্লাহ তারারেও ধ্বংস গরি ফেলক। আঁরা দোয়া গরিয়ুম দে দূর। ঠিক না? রসুলরে সালাম দও। ইয়া নবী। কবরে নবী আপনি দেখিবেন মায়ার নজরে, সুপারিশ করিবেন হাশরে, এ আরশ আপনার কদমে, ইয়া নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা সালাওয়াতুল্লাহ আলাইকা। উম্মতি উম্মতি لب پہ زاری رہ نزدِ بردارِ امت بلا حوصلہ، مصطفیٰ جانِ رحمت۔ سلام شمع بزم ہدایت۔ غوث رضا خواجہ آقا غوث منجھبھنڈاری، تاجدار کی کرامت بلا حوصلہ، مصطفیٰ جانِ رحمت۔ شمع بزم ہدایت بلا۔ 24 কোটি আকা তৈয়ব শাহ সৈয়দি হযরতে আকা হাফেজ মুনির গনি ইমামে আহলে সুন্নত বেলা হাওসলা, মুস্তফা জানে রহমত। شمع بزم ہدایت بلا حوصلہ۔ یہ سلامی عاجزانہ ہو قبول مدینے کی صد ہزاروں سلام، مدینے کی صد لاکھوں سلام، مدینے کی صد کروڑوں سلام۔